그리고 살 딱 떠가지고 물에랑 손질 싹 해가지고 히트 크진 않아. 근데 농어 같아. 농어? 민어? 오예. 오, 손맛 봤다. 좋구만. 오, 왔다. 아, 우럭이야. 우럭이. 어쩐지. 우럭이. 우럭이 무늬가 하긴 이상하네. 이런 무늬 처음 보는데? 아, 민어 농어인 줄 알았어. 핑은 제대로 됐다. 우럭이나 놀래미나 바람 분색인데. 어제 입질이 우럭 입질이었네. 놔두자. 30cm 정도. 30cm야. 쿠킹이 아주 그만. 안녕하세요. 여기 뭐 좀 나와요? 네. 안 나와요? 뭐 잡으러 오셨어요? 아무거나. 많이 잡으세요. 아무거나. 조금만 붙어봐요, 안쪽에. 아무거나. 이제 어디 가도 안 나온디야? 오빠에 사람 겁나 많은데? 나오나? 한번 해봅시다. 약간 붙여볼까? 무섭다고? 너무 크기야. 일체 필요해? 아니야, 그런 것까지는 아니야. 힘을 쓴다. 이렇게 까불어. 우럭이나 핀것 같아. 놀래미 아니야? 오, 놀래미네. 와, 놀래미 씨알 크다. 깡다. 와, 우와. 씨알 크다. 으아! 와, 놀래미 씨알이 거의 작은 농어급인데? 농어급인데. 이거 어떻게 해? 어? 어떻게 해? 뭘 어떻게 해? 가져갈 거야? 일단 빼. 걔는 이빨이 있을까? 여기 타버려가지고 잘안 잡히더라고. 그냥 너무 커. 구멍에 걸렸어.
제일 힘든 것 같아. 이게 미늘 때문에 이게 잘 안 빠지잖아 이게. 딱 넣어가지고 저기 밀면서 탁탁 하면 안 되면 이게 바늘이 커서 안 되구나. 야. 엄청 커. 20kg도 넘어. 여기서까지 가려고. 한 바퀴씩 도는 게 이게 1코스. 여기 도는 게 2코스. 이거 코스 다 돌려 그러면 하루 종일 걸어야 되겠는데? 피싱 클럽 하우스네 이거. 피싱 클럽 하우스. 낚시 관련된 그런 거 같은데? 잘 지어놨네. 단독주택인 줄 알았어. 응? 거실에 이렇게 통창 쫙 들어오고 풀딩도 딱 해놔가지고. 이런 주택 있어도 멋있어. 내가 뭐 잡으셨나 모르겠네. 아니면 오전반. 우리는 뭐야? 동일반이야? 동일반. 낚시 안 하십니까? 오빠, 지금 유선배 봐봐. 한 20척이 있는데 잡는 사람 하나도 없어. 다 여기 피시는 거라니까 이 사람 지금 낚시하는 거 아니야. 낚시가 되겠어? 하늘을 봐, 하늘을. 바다를 보고 하늘을 봐. 오, 바람. 핑크비야, 핑크. 어우, 추워. 그걸 입어. 물도 많이 가는데 엄청 풀리는데. 오빠 여기서 고기 잡는 거는 로또에 당첨되는 거랑 맞먹는 거일 것 같은데. 나 아까 저기 하늘이 심상치 않았던 곳 있잖아. 거기 가면서 어떤 느낌이 받았냐면 태풍의 눈에 들어간다는 그 느낌. 내가 내 발로 태풍의 눈으로 들어가고 있는 그런 느낌을 받았다고. 처음 보는 하늘이었어. 그런 하늘은 처음 보는 하늘. 낚시 지금 이거 가능한 거야? 확실해? 잡아야지. 일단 누가 봐도 지금 낚시할 수 있는 그 상황인데. 여기가 다 피난민들이라니까 지금. 이 사람들 지금 낚시하고 있는 사람들. 그래서 피난민들이야.
왜? 들린다니까? 가는데 뭐 이렇게 멀어? 나 오빠가 소리를 키워. 키웠지. 나는 얘기하는데? 앞에서? 얘기. 안 들리잖아. 뭐 문제 고장났나 보지 그러면. 안 들려? 안 들려요. 아. 안 들려. 어. 안 들리나? 개미 목소리처럼 들려요. 들려? 딱 붙이고 얘기하는 거야? 완전히 가까이 그냥 입술을 갖다 대고 얘기하는 거예요. 이상한데? 고장났나 봐. 바닷물 먹었나? 오케이, 들어와요.